চেয়ার এহানর মাঝে ধর্ম অনুসারে রাজাগো না পালসে অত সময় শ্রীযুক্ত ভীষ্মদেব সরসী আসেগো, চেয়ার এহানাত রাজাগো বহানি বাসিয়া। এ সময় এহানাত সমস্ত কিতা বারা দিন আহান আগে এখানে সামনে ওখানে ডাঙর করে না, ভিতরে। হ্যাঁ। হায়, হায়। ভলিউম গোখানি করা। কিতা বারা যুধিষ্ঠির মহারাজ খালকরেরতা, যেই কৌরব এবং পাণ্ডবের যুদ্ধ, ধর্মযুদ্ধ এহানর মাঝে কৃষ্ণ মানায় যে পঞ্চপাণ্ডব ধর্মর অনুসারে তানু জয় করিয়া কৌরব যত সৈন্য আছি দুর্যোধন বেগুনে হাব্বি জাতিবর্গ হাব্বি বধ অনির পরে ইবুতো ভীষ্মদেব সন্নিধাতা আছে। রাজ সিংহাসনে ইবুতো ভীষ্মদেবর পরামর্শ লইলা, গুরুজনবর্গর পরামর্শ লইয়া যেবাকা নাকি যুধিষ্ঠির মহারাজ রাজ সিংহাসনে বহিল দিন উহান। সবার মাঝে হস্তিনাধামে রাজপুরীগর মাঝে আনন্দ উৎসব করানি করলা। ধর্ম অনুসারে যে যুধিষ্ঠির মহারাজ সিংহাসনে বহিল বুলিয়া প্রজাবর্গর হস্তিনার যত ভারতবর্ষের পৃথিবীর রাজা রাজেশ্বর পৌপিলা যুধিষ্ঠির ধর্মরাজ যুধিষ্ঠির রাজ সিংহাসনে বহিল বুলিয়া আনন্দ উৎসব করানি করলা। সময় উহানর মাঝে অন্তর্ধ্যানী ভগবান অন্তরে হারপেইল, আহ, এই সমস্ত ধর্মযুদ্ধ হানরে মি মোর কৃষ্ণ মানাই পঞ্চপাণ্ডবরে 12 বছরে বনবাসে জিতেগা, আপদেত্ত বিপদেত্ত মি তানুরে রক্ষা করিয়া আনিয়া, এই মি ধর্মযুদ্ধ হানরে মি রক্ষা করিম বুলিয়া মি আজি ধর্মর পথে হতা আনিয়া, সেই ধর্মরাজ যুধিষ্ঠির রাজ সিংহাসনে এবাকা বহিল, বহিলি সময় উহানর মাঝে আজি মোরে আকগই নিংসিং নাইলা বুলিয়া ভগবান শ্রী গোবিন্দ অন্তরে খালকরানি করলো। আজি যুধিষ্ঠির মহারাজ রাজ সিংহাসনে বইয়া এগোদে তার বেইবুনি সহ আনন্দ উৎসব করিয়া জয়ধ্বনি দিয়া আসি সময় উহানাত ভগবান শ্রী গোবিন্দরে আকগৌ নিংসিং নাইলা। উপের মাঝে আক খুলিগো মালক। মি যে এই যে ধর্মযুদ্ধহানর লীলাহান করুরি এহান মোরতা সমাপ্ত অইলে মোর আশাহান ইলতাই কিহান? এ যুদ্ধহান ইলতাই যেতা কুর্তা করবে মুনির কৌলির যুদ্ধহান নাগই, এহান ইলতাই ধর্মযুদ্ধহান।